ขอนอบน้อมต่อคุณพระรัตนตรัย ขอกราบถวายความเคารพต่อหมู่สงฆ์ ท่านครูบาอาจารย์พระเถรานุเถระ เพื่อนสหธรรมิก ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชน ผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมทำบุญในเช้าของวันนี้ โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่เพื่อนพุทธบริษัททั้งหลาย ให้ได้ยินได้ฟังเพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของหมู่เฮาทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ ได้วางมือลงเนาะ นั่งในท่าที่มันสำบาย สำบายกายนำ สำบายใจนำ ห่มผ้าซะ เอาออกมาห่ม ก็ถือเป็นเรื่องธรรมดา คันบ่หนาว เฮาก็ว่าฝนสิบ่ดี ฮ้อนก็ถามหาหนาว หนาวก็ถามหาเย็น สิเอาอีก เอาพอดี ก็จักพอดีมันอยู่บ่อนใด ใกล้เข้าใจว่านี่คือธรรมชาติ อากาศภายนอก มีฮ้อน มีหนาว บัดภายในใจเฮาเด้ ก็มีฮ้อนคือกัน มีเย็นคือกัน มีสงบ มีวุ่นวาย ของภายนอกควบคุมบ่ได้ แต่ว่าภายในนั้น คันผู้ใดได้ฝึก ได้ฝน ได้อบ ได้รม ได้ทำความเข้าใจ ก็สามารถจะควบคุมความฮ้อนให้ลดลง ความวุ่นวายให้สงบลง ด้วยเหตุนี้แหละ พี่น้องญาติโยมชาวบ้านโพนทอง บ้านใกล้บ้านไกล ผู้ใฝ่ในบุญในกุศล ผู้ฮักในคุณงามความดี ผู้หวังความเจริญรุ่งเรืองแห่งจิตวิญญาณ ก็จั่งได้ตุ้มได้โฮมกันเฮ็ดงานปฏิบัติธรรมขึ้นมา เว้าหลายๆ ทีว่า เฮาเฮ็ดงานแนวนี้ บ่แม่นว่าเฮาสิเฮ็ดงานเอาบุญอย่างเดียว เบื้องต้น เฮาก็คิดว่าเฮ็ดงานเอาบุญนั่นละ บุญชื่อว่าความสุข ความสุข ความสงบ ความดี ความงาม นำมาซึ่งความสำเร็จในชีวิต สิ่งที่เฮาหวัง เฮาอยากได้ ในเรื่องราวของความถูกต้องดีงามที่มันสิเป็นไปได้ สมหวังอย่างคิด อันนั้นคือบุญเป็นผู้ส่งเสริม เป็นผู้ชักใย เป็นผู้กำกับอยู่เบื้องหลัง แต่พอโดนไป โดนไป หลังจากเฮาได้ศึกษา ได้ยิน ได้ฟัง ได้ประพฤติปฏิบัติ ได้ทำความเข้าใจ ก็ยกระดับจากงานบุญธรรมดา มาเป็นงานศึกษา งานเฮียนฮู้ งานฝึก งานฝน งานอบรม บ่มจิต บ่มวิญญาณ สูงขึ้นไปกว่านั้น เข้าใจหลายกว่านั้น งานจั่งซี้ คืองานสิขูดเกลาเผาลน ถอดถอนกิเลสตัณหา ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทจองเวรน้อยเนื้อต่ำใจ ที่มันเคยข่มเหงดวงจิตดวงใจนี่ ให้มันอ่อนกำลังลง ยกจิตที่มีภูมิศีลภูมิธรรมให้สูงกว่าอารมณ์ของโลก หลวงปู่ชาเพิ่นเว้าคำหนึ่งนะ คนหลงโลกคือคนหลงอารมณ์ คนหลงอารมณ์ก็คือคนหลงโลก ก็แม่นอีหลี หลงฮัก หลงซัง หลงดีใจ หลงได้ หลงมี นั่นก็คือคนหลงโลก ติดอยู่ในโลก จมอยู่ในโลก จมอยู่ในวัฏสงสาร ถามว่ามันผิดอยู่บ่ มันก็บ่ผิด แต่ว่าพระพุทธเจ้าสอนให้เฮาย้าน ย้านโทษภัยของวัฏสงสาร โทษภัยของการเวียนว่ายตายเกิด เพราะว่ามันหาความแน่นอนบ่ได้ ต่ำสุดถึงอบาย นรกเวจี สูงสุดจนถึงภวกพรหม เวียนวนไปมาหาความแน่นอน หาความปลอดภัยอันใดบ่ได้ คันเฮาหลงอารมณ์ของโลก รัก โกรธ เกลียด กลัว ก็อยู่ส่ำนี้ล่ะ เที่ยวขึ้นเที่ยวลง หาความแน่นอนอิหยังให้เจ้าของบ่ได้ คันผู้พิจารณาเห็นโทษ เห็นโทษของอารมณ์เหล่านั้น เฮาก็สิถอน บ่ได้ บ่เสีย บ่บวก บ่ลบ บ่ขึ้น บ่ลง อาตาปี สัมปชาโน สติมา วินยะ โลเก อวิชชา โทมนัสสัง มีความเพียร มีสติ มีสัมปชัญญะ ถอนความพอใจและความไม่พอใจในโลกออกเสียได้ เป้าหมายสูงสุดไปพุ้นนะโยม แต่คันเฮาไปบ่ทันได้ ทำความเข้าใจบ่ทันถึง ก็อาศัยเป็นงานบุญ มันก็บ่แม่นบ่ดีเด้ มันก็ดีบักอย่างหลาย คำว่าบุญ คำว่าคุณงามความดีนะ เฮ็ดให้เฮาอยู่ในโลกนี่ ได้อย่างบ่ทุกข์บ่ฮ้อน บ่ลำบากจนเกินไป คำโบราณเพิ่นจั่งว่า คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบั้งใหญ่ ตักน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏสงสารนั้นใหญ่ยาวคาวยืน กองบุญสร้างกุศลแฮคิดฮ่ำ ทางหน้าพุ้นผัดยังกว้างกว่าหลัง ศีลนั้นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั้นเป็นเสบียงใส่ถงให้มีพร้อม แม่นสิไกลยาวเยิน ภาวนาตักน้ำใส่ ไกลปานใดก็บ่ย้าน ทิงบั้งได้ตื่มเต็ม ปู่ย่าตายายเพิ่นสอนลูกสอนหลาน เอาคำสอนของพระพุทธเจ้ามาเป็นกรอบ เป็นคันลอง เป็นแสงสว่าง หากเฮายังฮักการเวียนว่ายตายเกิด ถึงว่าบ่ได้ฮัก แต่มันสลัดบ่ออก มันไปบ่รอด เพราะมันถอดถอนกิเลสตัณหาออกบ่ได้ ก็ขอให้อาศัยคุณงามความดี คันยังสิต้องเกิดต้องตาย ก็ขออาศัยบุญกุศล คันสิเที่ยวทางเวิ้ง เวิ้งว่างกว้างไกล คือท่งกุลา คันแต่สมัยก่อน เพิ่นเอิ้นท่งกุลา เอิ้นท่งปู่ป๋าหลาน อาตมาก็ได้ยินผู้เฒ่าเพิ่นเว้า บัดได้มาเห็นจั่งซี้ ก็พิจารณา คันบ่มีกกยูคา บ่มีกอไผ่ บ่มีกกกฐินนรงค์ มันก็คือสิเป็นเดิ่นอย่างเดียวกันแต่สมัยก่อน คันเฮาสิเที่ยวทางเวิ้งว่าง ทางเดิ่นกว้างไกลแบบนั้น บ่มีต้นไม้ กลางทะเลทราย แต่ว่าเฮาต้องย่างเพื่อให้มันข้ามจากฟากนี้ไปสู่ฟากนั้น มันสิฮ้อนปานใด มันสิทรมานปานใด อาจสิตายกลางทางก็ได้ แต่ว่าการเตรียมตัว การเตรียมเนื้อเตรียมตัวสำหรับการสิเดินทางข้ามทะเลทราย ข้ามถิ่นที่เวิ้งว้าง บ่มีต้นไม้ บ่ฮู้ว่ามื้อใดสิก้าวข้าม สิผ่านพ้นไปได้ การเตรียมตัวก็ต้องมี เทิงคันฮ่ม คันยูง เทิงห่อข้าว เทิงห่อน้ำ แดดฮ้อนมาก็กั้งคันฮ่มขึ้น ฝนตกมาก็กั้งคันฮ่ม กันแดดกันฝน กั้นคันฮ่มกลางแดดฮ้อนบ่โยม ฮ้อนคือกัน แต่มันบ่ฮ้อนแฮง เพราะมันมีสิ่งกั้น สิ่งบรรเทา ผ่อนหนักให้เป็นเบา ฝนตกเปียกบ่ กั้งคันฮ่ม เปียกคือเก่า แต่มันบ่เปียกแฮง ละอองฝนโตมันสาด โตมันปิวเข้ามา ก็เปียกผ้าเปียกแพ เปียกเนื้อเปียกตัวได้ แต่ก็บ่โชกไปคือกับตากฝนโดยตรง นั่นคือมีคันฮ่มคันยูงกั้น ห่อข้าวห่อน้ำล่ะ หมดเหื่อหมดแฮงอ่อนล้า หิว ก็อาศัยไขห่อข้าวนั่นมากิน กินแล้วก็ต้องมีกำลังเพิ่มขึ้น กระปรี้กระเปร่าขึ้น สดชื่นขึ้น ย่างต่อไปได้ ก็สิบ่ตายท่ามกลางทะเลทรายนั้น กลางท่งกลางบานั้น น้ำล่ะ มีคันฮ่มแล้ว มีห่อข้าวแล้ว คันบ่มีน้ำ ก็ไปบ่รอดคือเก่า อาศัยน้ำได้กินแก้กระหาย จิบแก้กระหาย กินข้าวแซ่บแล้ว อิ่มแล้วก็ต้องกินน้ำ เพราะสังขารร่างกายจะต้องเป็นไปด้วยธาตุทั้งสี่ ดินเติมดิน น้ำเติมน้ำ ลมเติมลม ไฟเติมไฟ น้ำก็เป็นปัจจัยหนึ่ง ขาดอาหารอาจสิ 3 มื้อ 4 มื้อ หรือเป็นเดือนจั่งตาย แต่ว่าขาดน้ำล่ะ 3 มื้อ 5 มื้อ ก็หมดชีวิตลง คันเฮามีเทิงห่อข้าว มีเทิงคันยูง มีเทิงกะบั้งน้ำ เฮาก็สามารถสิไปรอดปลอดภัยข้ามท่งข้ามทะเลทราย จากฟากนี้ไปสู่ฟากนั้นได้ ปู่ย่าตายายเพิ่นถึงสอนลูกสอนหลาน คันเฮายังสิต้องเวียนว่ายตายเกิด ตัดกิเลสถอนตัณหาออกจากจิตจากใจบ่ได้ ก็ขอให้ได้อาศัยการเก็บเกี่ยวสัมภารธรรม เก็บกำบุญกุศล สร้างที่เพิ่งให้กับดวงจิตดวงใจ เพิ่นจึงบอกว่า คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว ฮ่มคือศีล ศีลคือความสำรวมระวัง รักษากายวาจาใจนั้น ให้มันมีความสงบเป็นปกติ ศีลเป็นอุบายออกจากการเบียดเบียนตนเองและผู้อื่น พอเด้โยม คันโลกทั้งใบ คนทั้งโลกนี่มีศีล สงครามบ่เกิด การเอารัดเอาเปรียบกดขี่ข่มเหงบ่เกิด การฉ้อโกงบ่เกิด โรคเครียด โรคประสาท โรควิตกกังวลสิน้อยลง การฆ่าตัวตายสิบ่มี แม่นบ่แม่น อย่าทันเชื่อ โยมพิจารณาเด้ ดีปานใด คุณศีลคุณธรรม ที่ลูกต้องเป็นกำพร้า ก็ย้อนพ่อแม่บ่มีศีล น้องอ้ายได้ประกาศ ตัดพี่ตัดน้อง บ่เผาผีกัน ก็ย้อนบ่มีศีล บ้านเมืองล่มจม เพราะเศรษฐกิจบ่ดี เศรษฐกิจบ่ดี ก็ย้อนบ่มีศีลบ่มีธรรมนี่เด้ เฮือนใกล้กัน ซังกัน ย่างสวนกันนำทางบ่ถามกัน หน้าบูดหน้าเบี้ยว หันหน้าเข้าคนละฮั้ว นั่นก็ย้อนบ่มีศีลเด้ ทุกข์ในโลกนี้แล้วก็บ่พอ ทุกข์ในโลกหน้าอีก คันบ่มีศีลเด้ ทุกข์ในโลกหน้า คันบ่ผิดศีล เอา เป็นชาวบ้านก็ตาม คันบ่มีศีลมันสิมีโทษหยังที่นำเฮาลงสู่อบาย มีนรกเป็นต้น คือเฮาเบิ่งในรูปนำสารวัตร ฆ่าสัตว์ตัดชีวิต ก็สิถูกตัดแขนตัดขาตัดไส้ตัดหัว ถูกเฆ็่นถูกฆ่า ลักของเขาก็สิถูกตัดไม้ตัดมือ อิหยังก็ว่าไป นอกอกนอกใจสามีภรรยา ก็ต้องได้ปีนกกงิ้ว กกงิ้วหนาม มีหมาสิไล่ขบไล่กิน ขึ้นไปเทิงๆ ก็กาสบเหล็กสบทอง หยุดอยู่กลางๆ นายนิรยบาลก็สิเอาหอกเอาแหลนเอาหลาวทิ่มแทง ก็ต้องพยายามปีน ปีนขึ้นไป กาสิจิก สิกัด สิตอด ก็ต้องถอยลงมา ถอยลงมาข้างล่าง หมาก็สิกัด ปีนขึ้นปีนลงอยู่จั่งซั้น มันสิแม่นบ่แม่น จริงบ่จริง เห็นส่ำนั้นเฮาก็ย้าน นั่นคันบ่ผิดศีลข้อสาม เรื่องปีนต้นงิ้ว มันก็บ่มีในความคิด คำว่าหวาดระแวง คำว่ากลัว คำว่าย้าน มันก็บ่มีในใจเฮา คันบ่ขี้ตั๋ว ยุยงให้คนผิดกัน เว้าคำหยาบส่อเสียดเพ้อเจ้อ ใส่ร้ายป้ายสี เฮ็ดให้คนอื่นเสียหาย เฮาก็บ่ต้องย้านสิต้องถูกตัดลิ้น คันบ่ดื่มเสพเครื่องดองของเมา เฮาก็บ่ต้องย้านเอาคีมเหล็กคีบปาก แล้วก็บวยตักน้ำทองแดงกอกปาก เฮาก็บ่ต้องคิดย้าน ถึงปากเว้าว่าบ่เชื่อ แต่ว่าใจนี่ ส่วนลึกๆ มันก็หวาดระแวงอยู่เด้ กลัวอยู่เด้ นั่นคือบาปจากการผิดศีล คันเว้าตามคำสอนของพระศาสนา วิบากกรรมที่สิตามมา ไปสู่อบายนรกเปรตอสุรกายสัตว์เดรัจฉาน ใช้บาปใช้กรรม สมควรแล้ว เบาบางแล้ว หมดเวลาแล้ว กลับมาเกิดเป็นคนใหม่ ถ้าหากเบียดเบียนสัตว์ รังแกสัตว์ ก็สิกลายเป็นคนพิกลพิการ แข้งบ่ลา ขาบ่เกิ่ง มือขาด ขาขาด หูหนวก ตาบอด ตั้งแต่เกิด ลางเทื่อก็บ่ตั้งแต่เกิด ใหญ่มาส่ำหนึ่งก็เกิดอุบัติเหตุ ต้องกลายเป็นคนพิกลพิการ นั่นคือบาปผิดศีลเด้ ลักเขา ปล้นเขา จี้เขา โกงเขา คอร์รัปชัน โกงกิน ก็กลายเป็นคนจน โกงได้เป็นร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน แต่ก็อยู่บ่เป็นสุข อยู่คือกับนอนไฟ ลูกก็บ่ดี คนรอบข้างก็บ่ดี บัดสุดท้าย คันกรรมมันตามทัน บุญเก่าสร้างไว้บ่หลายแน่ ภพชาติปัจจุบันก่อนตายก็ต้องเป็นคนล้มละลาย หมดมือหมดตีน ดีบ่ดีถูกจับยัดใส่คุกใส่ตาราง ตายคาคุก เห็นบ่ ของเล่นซะบ่ ผิดศีลผิดธรรม คันผิดศีลข้อสาม นอกอกนอกใจสามีภรรยา อาจสิว่าม่วน อาจจะว่าเจ้าของคัก แต่ว่ามันต้องหลบต้องซ่อน บางเทื่อก็อายคน บางเทื่อก็ขายหน้า คำกระแทกแดกดันจากคนอยู่ใกล้อยู่เคียง มันต้องมีอันใดอันหนึ่งทิ่มแทงความรู้สึกอยู่หั่นล่ะ หาความสุขที่แท้จริงบ่ได้ ดีบ่ดีบัดหมดสภาพ ลูกเก่า เมียเก่า ฮอดเมียใหม่ ผัวใหม่ อาจสิฆ่ากันตายก็ได้ ย้อนหึง ย้อนหวง ย้อนความบ่พอใจ ในโลกปัจจุบันเนี่ย ชีวิตปัจจุบัน อาจสิต้องถูกเฆ็่นถูกฆ่า สารพัดแต่สิเป็นดอก ข้อสี่คือกันเด้ คันผิดศีลผิดธรรมโดยคำปากคำเว้า ถูกฟ้องล้มละลาย ย้อนเว้าดูถูกเขา ข้อหาหมิ่นประมาท ดีบ่ดีก็ถูกเขาฆ่าตายย้อนเว้า เว้าบ่เป็นศีลบ่เป็นธรรม ขัดจิตขัดใจกัน เห็นบ่ ย้อนดื่มเสพเครื่องดองของเมาก็จั่งเกิดอุบัติเหตุ เจ้าของเจ็บเอง ป่วยเอง พิการเอง ดีบ่ดีก็ถึงตาย ลูกกำพร้าเกิดปีหนึ่งจักพันคน จักหมื่นคน โยมว่า ย้อนเหล้า คันเว้าก็ว่าเหล้า กินก็สิเป็นหยัง บ่ได้เอาเงินยาคูมาซื้อตั๊ว เว้าคือแท้เด้ บ่ได้เอาเงินครูบามาซื้อ กำนันห้าม บ่ได้เอาเงินกำนันมาซื้อเด้ เพิ่นว่า เอ้า ก็แม่นแหล้ว แต่ว่าเจ้าคิดเบิ่งบ่ ยามสงกรานต์ ยามปีใหม่ โยมว่าตายหลายปานใด ส่วนใหญ่ก็เมาแล้วขับ ปีหว่างหนึ่ง หว่างปีใหม่เนี่ย เขาว่าจับเลย ว่าแต่เมา ยึดรถไว้พร้อม ด่าเขาอีกต่างหากเด้ เพิ่นย้านเพิ่นบ่เฮ็ดผิดศีล ย้านบ่บาปคัก โยมคิดว่าลูกกำพร้า ย้อนจากพ่อแม่เมาแล้วขับรถไปเกิดอุบัติเหตุ ปีหนึ่งมันจักพันจักหมื่น คนพิการย้อนอุบัติเหตุจากการดื่มกินเครื่องดองของเมา ตายก็มี พิการก็มี ลูกกำพร้าเกิดขึ้นปีหนึ่งเท่าใด ทรัพย์สินสมบัติ รถลาม้าช้าง คิดเป็นค่าเสียหายปีหนึ่งจักแสนล้าน บางเทื่อคนดีเป็นคนสำคัญของแผ่นดิน มีคุณมีค่า มีคุณประโยชน์ บ่ฮู้เรื่องฮู้ราวอิหยังเลย ขี่รถมาดีๆ แต่คนเมาแว่ไปตำเอาซื่อๆ โทษมันบ่แม่นน้อยๆ เด้ สิว่าเว้าเล่นซั่นบ่ ก็ย้อนจั่งซั้น ปู่ย่าตายายเพิ่นจึงบอกว่า ให้มีศีลนั่นเป็นฮ่มกั้ง คันยูใหญ่บังหัว คันเฮามีศีลเป็นที่รัก ประพฤติตามศีล ปฏิบัติตามธรรม อยู่ในโลกนี้โทษทุกอย่างเว้ามาก็สิบ่เกิด คันถ้าทุกคนในโลกมีศีล ทุกอย่างว่ามาสิบ่มี จากการพิกลพิการ ยากจนลำบาก นอกอกนอกใจสามีภรรยา ต้องหลบต้องซ่อน ต้องขายหน้าขายตา ลูกไปทาง แม่ไปทาง พ่อไปทาง ปัญหาของสังคมก็สิลดลง เห็นอยู่ตั๊ว การแตกร้าวสามัคคี ยุยงให้เป็นฝักเป็นฝ่าย คือประเทศไทยหว่าง 3 4 5 ปีที่ผ่านมา มันก็สิบ่เกิด คันเว้าแต่ความจริงใจ มีแต่ความปรารถนาดีต่อกัน บ่ใส่ร้าย บ่ป้ายสี ความฮักความแพงมันฮักดีเอาแท้ แต่ว่าเนื่องจากบ่มีศีล เห็นแก่ประโยชน์ส่วนตัว แก่หมู่ แก่พวก แก่พ้อง ก็เลยทำลายศีล ทำลายธรรม สีเลนะสุคติงยันติ ความสุขสงบร่มเย็นเลยบ่เกิด สีเลนะโภคสัมปทา ทรัพย์สมบัติโภคะเลยบ่มี หมดโลกนี่ เถียงติล่ะ เถียงพระพุทธเจ้า เถียงติล่ะ เถียงพระธรรม ครอบผู้ใดก็ว่าผู้ใดคัก ผู้ใดก็ว่าผู้ใดแน่ บ่งึดบ่ง้อกัน สุดท้ายก็ว่าเดือดร้อนทั้งโลก เห็นบ่ เพิ่นจั่งสอนให้มีศีลมีธรรม เป็นเครื่องป้องกันภัย บุญเป็นเครื่องชำระบาป ศีลนี่ป้องกันบ่ให้มีบาป ล้างบาป ป้องกันบาป เกิดมาชาติใหม่ก็สวยก็งาม รูปร่างดี สวดทรงดี ผิวพรรณดี สติปัญญาเฉลียวฉลาด ทุกสิ่งทุกอย่าง ศีลเป็นเครื่องดลบันดาล เป็นเหตุเป็นปัจจัยให้สิ่งเหล่านั้นมันเกิดมันมี ร่างกายดี สวดทรงดี โรคภัยไข้เจ็บน้อย อายุยืน เห็นบ่ ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว สิเกิดอีกจักภพจักชาติก็สิเป็นหยัง คันเฮามีศีลมีธรรมได้สร้างบุญเอาไว้ เกิดมาชาติใดก็งามขึ้นกว่าเก่า ดีขึ้นกว่าเก่า สุขภาพแข็งแรงกว่าเก่า เพราะว่ามีฮ่มกั้ง คือเฮาย่างผ่านแดด ผ่านเดิ่น ผ่านทะเลทราย มีคันฮ่มกั้นแดดอยู่ แต่มันก็ผ่อนหนักเป็นเบา เกิดมามันทุกข์อยู่ คนงามก็ทุกข์ คนรวยก็ทุกข์ แม่นบ่ทุกข์แบบเขาเอิ้นว่าทุกข์ แต่ว่าทุกข์ประจำสังขารล่ะ ก็คือมื้อนี้ หนาวนี่ผู้ใดม่วนบัดนี้ เอ้า คนงามก็หนาวคือกัน เอ้า คนสุขภาพแข็งแรงก็หนาวคือกัน อยู่ยากคือกัน สิว่าจั่งใด บ่แม่นสิหนาวแต่คนขี้ร้ายเด้ มันคือกันหมด เทื่อสิได้อยู่แต่ได้กินแต่ละมื้อ โยมว่าง่ายซั่นบ่ โดยเฉพาะโยมแม่ออก หนาวปานใดก็ต้องตื่นมา หนาวปานใดก็ต้องเอามือซาวเข้ามาใส่หวดเด้เจ้า โอ้ย มันหนาว บ่เอามือซาวดอก สิว่าซั่นบ่ มันสิบ่ล้างหน้าพุ้นบ่ หนาวก็ต้องเอามือจุ่มน้ำล้างหน้าคือเก่า ต้องล้างหน้า แปรงฟัน เข้าห้องน้ำห้องท่า เฮ็ดอยู่เฮ็ดกิน เลี้ยงลูกเลี้ยงผัว แม่นสิดีปานใด งดงามปานใดก็ต้องเฮ็ด นั่นมันคือการบริหารชีวิต เกิดมาแล้วแม่นสิดีสิงาม ก็ต้องเจ็บต้องไข้ ต้องพลัดพรากจากสิ่งฮักสิ่งแพงบางเรื่องบางอย่าง ประสบกับสิ่งที่เฮาบ่พอใจในบางเรื่องบางอย่าง เฮามีความหวัง มีความปรารถนาเกิดขึ้น หวังปั๊บ ความผิดหวังก็รอคอย อยากปั๊บ ทุกข์ก็เกิด เห็นบ่ แต่ว่ามันก็ดี ดีกว่าคนที่เกิดมาทุกข์ เกิดมาลำบาก พิกลพิการ โรคภัยไข้เจ็บรุมเร้า จั่งว่าแม่นมันหนีบ่พ้น มันต้องเวียนว่ายตายเกิด ปู่ย่าตายายเพิ่นจั่งสอน ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงใส่ถงให้มีพร้อม เสบียงคือภาระสัมภาระ ห่อข้าวห่อน้ำ สำหรับการเดินทาง มันสิย่างผ่านแดนแดด ผ่านเดิ่น ผ่านทะเลทรายอันเวิ้งว้าง แต่คันเฮามีห่อข้าว อ่อนล้าอ่อนแฮง นั่งลงไขห่อข้าวกิน ก็มีเหื่อมีแฮงไปได้ คนที่ทำบุญให้ทาน ฮู้จักแบ่ง ฮู้จักปัน ให้ปั๊บก็มีความสุขเด้ แม่นบ่แม่นโยมก็ฮู้ ได้ใส่บาตรหน้าบ้านหน้าเฮือน ได้ใส่ข้าวเป่าข้าวในดอกซื่อๆ ก็สำบายใจ คุณธรรมข้อนี้มันเกิดนี่ คนบางคนบ่ได้ให้ทานนี่ อยู่บ่เป็นเด้ บ่ได้ใส่บาตร บ่ได้จังหัน คือมันขาดอันใดอันหนึ่ง ชีวิตเป็นบ่สมบูรณ์ในมื้อนั้น คันแม่นได้ให้ ได้แบ่งได้ปันละ สำบายใจ เป็นจั่งซั้นอีหลี ในปัจจุบันมันก็ส่งผลจั่งซี้ แต่คันเว้าถึงการเวียนว่าย ผู้ใดให้ทาน อานิสงส์ของการให้ทานสิเฮ็ดให้เป็นผู้ร่ำผู้รวย มีโภคทรัพย์ มีสมบัติ คนพาลไม่ให้ทานเพราะกลัวยากจน นักปราชญ์บัณฑิตเพิ่นเว้า คนพาลคือคนโง่ คนหลง คนไม่เข้าใจ บ่ยอมให้ทาน บ่ยอมแบ่งปัน ย้อนย้านเจ้าของทุกข์ ย้านเจ้าของหมด ย้านเจ้าของบ่มี คนพาลไม่ให้ทานเพราะกลัวยากจน แต่บัณฑิตชนกลัวยากจนจึงขนขวายในการให้ทาน บัณฑิตคือผู้ฮู้ ผู้มีปัญญา ย้านเจ้าของทุกข์ เจ้าของยาก บ่มีอยู่ บ่มีกิน ก็จั่งพากันเฮ็ดบุญให้ทาน คือญาติโยมทั้งหลายเนี่ย เฮามาทำบุญนี่ บ่แม่นย้านพ่อแม่บ่ได้กินเด้ บ่แม่นย้านพระบ่ได้ฉันจังหันเด้ เฮามาเฮ็ดให้เจ้าของ เฮ็ดปั๊บสำบายใจปั๊บ มีความสุขใจปั๊บ ยังอ่านไปข้างหน้า ชาติหน้าภพหน้า เกิดชาติใหม่สิได้มีอยู่มีกิน สิบ่ทุกข์บ่ยาก เคยได้ยินอยู่ตั๊ว พระอนุรุทธะ ไปเล่นโรงขนมกัน แบบเด็กน้อย ขนมแซ่บๆ ไปเล่นมาได้ก็สู้หมู่บ่ได้ ก็ต้องเอาขนมให้หมู่ บัดได้กินแล้วว่าขนมมันแซ่บ บัดเจ้าของได้ซิมเบิ่ง ก็เลยมาขอแม่ ต่อว่าแม่ ขอกินขนม ก็ย้อนจั่งซั้น เพิ่นก็เลยอธิษฐานไว้ตั้งแต่อดีตชาติพุ้นดอก เกิดชาติใดภพใด คำว่าบ่มีอย่าให้เกิดขึ้น อย่าให้มีกับผู้ข้า คำว่าบ่มีอยู่บ่มีกิน อย่าให้เกิดขึ้นจักเทื่อ อย่าให้ได้ยินคำว่าบ่มีนี่ บัดสุดท้ายไปเล่นแพ้หมู่ สู้หมู่บ่ได้ มาเอาขนม แม่บ่มีขนมให้ เขายื่นหม้อเปล่านี่ให้ บัดไปเปิดออกมันก็มีขนมทุกเที่ยว บุญเด้อหั่น คนที่เขาฮ่าง เขามี เขาร่ำ เขารวย นั่นคือเขาได้ทำบุญให้ทานไว้ก่อน เฮาได้เป็นส่ำเฮา พอมีอยู่มีกิน ก็เกิดจากการได้ทำบุญ ได้ให้ทาน ได้แบ่ง ได้ปัน ดีบ่ดีมันเกิดในภพชาติปัจจุบันนี่เด้โยม อาตมาว่าเคยเว้าสู่ฟังล่ะ คันเฮาได้ทำบุญในสถานที่ที่คนมีธรรม สิเป็นพระสงฆ์องค์เณร เป็นญาติเป็นโยมก็ตาม สถานที่ที่อบรมธรรม ปฏิบัติธรรม คือหม่องจั่งซี้ โนนโพนทองเนี่ย สงฆ์องค์เณร พ่อขาวแม่ขาว ได้มาร่วมกันฝึกหัดขัดเกลาจิตใจตนเอง เฮาได้นำข้าวน้ำซ้ำปลาโภชนาอาหาร ที่เกิดจากหยาดเหงื่อแรงงาน แม้นมันสิน้อยนิดก็ตาม แต่มันเป็นของชอบธรรม ได้มาแล้วโดยธรรม น้อมบูชาแต่พระรัตนตรัย ถวายพระสงฆ์หมู่ใหญ่ อุบาสกอุบาสิกาผู้มีศีล ให้ด้วยความศรัทธา ให้ด้วยความเคารพ ให้ถืกกาลถืกเวลา ให้ด้วยจิตหวังอนุเคราะห์ แล้วก็ให้ด้วยการบ่ได้เบียดเบียนนะ ผลมันเกิด ความสุขใจ ความอิ่มใจ มันมีเด้ โยมเห็นอยู่แล้ว ได้ให้คน ได้แบ่งปัน เฮามีความสุข ยิ่งให้คนที่เฮาฮัก ให้คนที่เฮาศรัทธา มันเกิดความเอิบอิ่ม เรื่องทรัพย์สมบัติที่มันสิตอบสนองย้อนมานั่น อาตมาก็เชื่อ พอเฮาได้ให้ปั๊บ เคยเว้าให้ฟัง บางเทื่อไปทำบุญในสถานที่ที่มีครูบาอาจารย์ พระสงฆ์องค์เณรเพิ่นประพฤติปฏิบัติ ทำบุญ 2,000 กลับมาฮอดวัดมีคนเอาเงินถ่าถวายเป็นแสนสองแสน ออกดอกบ่กุ้มมือ สตางค์ละบาท ให้สตางค์หนึ่ง ได้มาบาทหนึ่ง ปานนั้นเด้ แล้วมันก็ยังมีหลายกว่านั้น คันเว้าให้ฟังเดี๋ยวโยมสิอยากได้นำ เลยบ่เว้า มันเห็นอีหลีอะโยม คันเฮามีจั่งซั้น ก็คือเฮามีห่อข้าวในการเดินทาง เกิดจักภพจักชาติก็บ่ทุกข์บ่ยาก อยากได้หยังก็ได้ อยากมีหยังก็มี เฮือนอยู่ อยู่พออาศัย มีรถราม้าช้าง การเดินทางก็บ่ลำบาก อยากหยังก็ได้กิน เหลียวลงนาก็มีนาเจ้าของ เหลียวขึ้น โคกก็มีไฮ่เจ้าของ มีสวนเจ้าของ ลูกก็ดี ผัวก็ดี เมียก็ดี เกิดจากบุญทั้งหมด คันเฮาได้เจริญภาวนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจจั่งซี้ สิมาเกิดจักภพจักชาติก็ตาม ก็กลายเป็นคนมีสติ มีปัญญา มีความเฉลียวฉลาดรอบคอบ บ่หลงเล่ห์ บ่หลงเหลี่ยม บ่โดนโกง บ่โดนเอาเปรียบ คันคนบ่ฟังเทศน์ฟังธรรม บ่ได้เจริญภาวนา ก็โง่ไปนะ ถูกตั๋วถูกต้ม หนักเข้าไปกว่านั้น ปัญญาอ่อน นั่งอยู่ไสน้ำลายเหยโยดๆ อยู่บัดนี้ คือบ่บัดนี้ จั่งซั้นการได้ฟังเทศน์ฟังธรรมบ่แม่นเรื่องเล่น อันซุมบ่พอปัวนี่เพิ่นว่า ของฟรีนี่บ่มัก ฟังเทศน์ บ่มักของฟรี ฟังเทศน์กับฉีดยาวัคซีน ที่แท้การฟังเทศน์นี่เฮ็ดให้เกิดปัญญา ถามซุมแม่ใหญ่พ่อใหญ่ที่นั่งอยู่นี่ โง่วันใดฟังเทศน์ คันเทศน์ธรรมคำสอนของพระพุทธเจ้าเด้ เว้าเรื่องราวของชีวิต เรื่องความเป็นจริง เกิดแก่เจ็บตาย ทั้งๆ ที่เรื่องเฮาฮู้เด้นี่ เกิดแก่เจ็บตายนี่ เกิดเป็นทุกข์จั่งใด แก่เป็นทุกข์จั่งใด เจ็บเป็นทุกข์จั่งใด ตายเป็นทุกข์จั่งใด เกิดทางร่างกายเป็นทุกข์จั่งซี้ เกิดทางสังขาร ทางความคิด ทางความรู้สึก อุปาทานน่ะ ทุกข์อีกแบบใด คันเฮาเข้าใจจั่งซั้น แม่นสิเจ็บสิไข้ ล้มหมอนนอนเสื่อ แต่ว่าใจสำบาย ใจบ่กังวล ฮอดเวลาคนที่เฮาฮักเฮาแพง สามีก็ตาม ภรรยาก็ตาม ลูกหลานพ่อแม่ ล่วงลับจากไป แล้วเฮาบ่ทุกข์ฟูมฟายน้ำตา จนกระทั่งขาดสติสัมปชัญญะ ก็บ่เกิด กับคนได้ฟังธรรม ได้ทำใจไว้ก่อน ธรรมเนี่ยเป็นเครื่องนำออกจากทุกข์เด้ ธรรมะคือความจริง ธรรมะคือความถูกต้อง ธรรมะคือธรรมชาติ ธรรมะคือหน้าที่ ธรรมะสูงสุดเป็นเครื่องนำออกจากทุกข์ โยมแม่ออกเฮานี่ผู้ปฏิบัติธรรมอยู่นี่ สามีจากไป คันบ่มีธรรมเป็นจั่งใด เข้มแข็งปานใด เจ็บไข้ได้ป่วย คันบ่มีธรรมสิเข้มแข็งส่ำใด กายป่วยใจป่วย บ่พอตายก็ตายเด้ แต่ว่าคันจิตใจเข้มแข็งล่ะ อาจจะมีน้ำหูน้ำตาเป็นเรื่องธรรมดา พระอริยเจ้าระดับโสดาบันก็ฮ้องไห้ พระอานนท์ก็ฮ้องไห้ นายสุทัศน์ก็ฮ้องไห้ นางวิสาขาก็ฮ้องไห้จนผมเปียกคือว่า แต่ว่าฮู้ทัน ถอนจิตถอนใจทัน บ่ฮักจนเป็นบ้า โยมเคยเห็นบ่ คนฮักจนเป็นบ้า บ้าส่ำใด บ้าจนตาย ผู้สาวนอกใจก็ฆ่าตัวตายเอา ผู้บ่าวนอกใจก็ฆ่าตัวตายเอา บ้าส่ำใด บ้าจนตายเลย ซังแล้วบัดนี้ ซังก็ซังจนตายคือกัน แค้นจนตาย ก็อักเลือดตาย มันบ่พอดี แต่คันมีปัญญาปั๊บ คือเป็นเรื่องธรรมดาดอก เกิดขึ้นตั้งอยู่ดับไป มีความเปลี่ยนแปลงเป็นธรรมดา บ่มีอิหยังสิเป็นของเฮา ที่ยั่งยืนถาวร เมื่อวานอาตมากลับมาจากสกล มาพักเทศน์อยู่ยโส พระเพิ่นก็มาเว้าเรื่องนั้นเรื่องนี้สู่ฟัง เรื่องหมู่กันสึก เว้าไปเว้ามาก็บ่เป็นตาอยู่ ห้วย เฮาบ่ได้ชวนหมอนั่นมาเกิดเด้อล่ะเว้ย ว่า เกิดมาแล้วก็บ่ได้ชวนหมอนั่นมาบวชนำกันเด้อ ว่า บวชแล้วก็บ่ได้ห้ามหมอนั่นสึกเด้อล่ะ ว่า ไปไสก็แล้วแต่สิไป แต่มันยากหยังแฮงเด้อ ว่า เอาจั่งซั้นบ่ เอาจั่งซั้นนะเว้ย ว่า ก็เข้าใจดีล่ะ คันใช้ธรรมะเข้ามาปลอบประโลมใจ ก็เห็นว่าทุกสิ่งทุกอย่างบ่มีอิหยังเที่ยงแท้ เกิดขึ้นแล้วก็ตั้งอยู่ดับไป ทุกข์ก็บ่เที่ยง สุขก็บ่เที่ยง ได้ก็บ่เที่ยง เสียก็บ่เที่ยง สมหวังก็บ่เที่ยง เสียใจก็บ่เที่ยง คันมันเที่ยงแท้แน่นอนนี่ โอ้ย ผัวตาย เมียตาย พ่อตาย แม่ตาย ฮ้องไห้ มันสิบ่ 5 ปีก็ยังฮ้องไห้อยู่คือเก่านี่ มันเฮ็ดจั่งใด เนาะ ก็เห็นสภาพความเป็นจริงจั่งซี้ ว่ามื้อวานเนี่ยอาตมาคิดจากหัว จักมันคิดจั่งใดดอก หมู่กันมากราบ กราบแล้วก็ยับมาใกล้ๆ เบิ่ง ห้วย บ่ยับไปนา เพิ่นว่า สิเป็นหยังเดี๋ยวนี้ ห้วย ยับมาเบิ่ง บ่ยับดอก เพิ่น เป็นหยัง อาตมาก็เทิงเว้าเทิงหัว ก็บ่เคยคิดแบบนั้น บ่เคยเว้าแนวนี้นะ เอายับมาเบิ่งใกล้ๆ เพิ่นก็บ่ยับมาดอก โดนเติบ นั่งเซามีแฮง อาตมาก็เลยย่างอ้อมไปทางหลัง เหลียวเบิ่งหัว โอ้โห หัวหงอกแล้วเว้ยวะ เฒ่าโยม คิดหลายอยู่เด้ ไปอยู่พม่าบ่ได้โกนผม เลยเห็นผมหงอกเจ้าของ ก็เลยสิเบิ่งหมู่ว่าผู้ใดไปนำกันหลายแหน่แล้ว แต่ก่อนก็ว่าเจ้าของเด็กน้อย อาตมาลืมอีหลีโยม อาตมาลืมนับอายุเจ้าของ นับอายุเจ้าของนี่จำได้ว่าตอน 23 ตอน 25 จากนั้นลืมเลย ลืมนับ โอ้ มันลืมแม่โยม ข้าแต่เฮ็ดเวียก ข้าแต่เฮ็ดงานจนลืมนับอายุเจ้าของ โอ้ บัดหว่าง 2-3 มื้อ เห็นผมหงอก เฮ้ย ว่ะ ผมหงอกนี่โตอายุจักปีแล้วเว้ย มันนับเบิ่งว่า มันเป็นปู่คนแล้วตัว มันเป็นพ่อใหญ่แล้วเด้นี่ โอ้ มันแม่นแนวหาวแล้วเด้อโตเด้อว่ะ ต้องฟ้าวเตรียมเนื้อเตรียมตัวแล้ว บอกแต่โยมเลยว่าสิเหลือเวลาอีกจักมื้อ จักวัน จักเดือน จักปี แต่ว่าเจ้าของพัดลืมนับ เห็นบ่ นั่นก็บ่เที่ยง สังขารร่างกายก็เปลี่ยนแปลงอยู่ตลอด คันเฮาได้ฟังธรรมจี้จุด ให้เฮาได้เบิ่งความเป็นจริงของสังขาร ของชีวิต ของร่างกาย ของโลก ของธรรมอยู่บ่อยๆ การปลงจิตปลงใจ วางจิตวางใจ ให้ยอมรับความเป็นจริงก็ย่อมเกิดขึ้น เฒ่าก็มีคุณค่า เฒ่าก็มีความสุข ร่างกายอ่อนล้า ร่างกายเฒ่าแก่ แต่จิตใจหนุ่มกระชุ่มกระชวย ย้อนศีลย้อนธรรม แม้กระทั่งล้มหมอนนอนเสื่อ อยู่ในโรงพยาบาล ป่วยแต่กาย หากจิตใจมีธรรม ยิ้มแย้มแจ่มใส รักษาโรคภัยไข้เจ็บหายได้ อาตมายกตัวอย่างหลายคนละ โยมเคยได้ยินนะ หลวงพ่อปัญญา นันทมุนี เจ้าอาวาสวัดชลประทาน เป็นมะเร็งลำไส้ หมอเขาขีดเส้นตาย บ่เกินมิถุนายน 2553 มื้อนี้หลวงพ่อแข็งแรง หมอซุมว่าหลวงพ่อสิตาย ตายหลายคนแล้ว มื้อนี้แข็งแรง ทำการทำงานได้ปกติ ไปงานนิมนต์ได้ตลอด นั่นคือเพิ่นรักษาใจ หนักส่ำใดโยมวะ เว้าภาษาเฮานี่ เอาถงขี้ถงเยี่ยวออกมาไว้นอกท้อง 3 ปี ไส้นี่ออกมาไว้ทางนอก ใส่ถงไว้ทางนอกนี่ หว่างปี 55 56 เอาลำไส้เข้าไปคืนท้อง ผ่าตัดเอาไส้ยัดลงคืน เฮ็ดคือเฮ็ดเล่นนี่เด้ ติดเชื้อ ห้ามเยี่ยม บ่มีผู้ใดเข้าเยี่ยมได้อยู่ 4 เดือนเต็มๆ คิดว่าหมดแล้ว บ่มีโอกาส แต่บัดสุดท้าย ฟื้นรอดออกมา ย้อนรักษาใจอย่างเดียว เฮ็ดจั่งใดสิรักษาใจได้ คันบ่มีปัญญา ปัญญาเด้ ปัญญาสิเกิดมาจากหยัง ก็เกิดจากการได้เจริญภาวนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจ งานอบรมธรรมปฏิบัติธรรมที่โนนโพนทองเฮาเนี่ย จึงเป็นงานที่ครบวงจร เทิงทาน เทิงศีล เทิงภาวนา คันจะเว้าถึงบุญนี่ มันเต็มที่อยู่แล้ว เต็มที่ บ่เว้าเล่นเด้ โยมคอยคิด คอยอ่าน คอยทบ คอยทวน ทุกคนที่มีส่วนร่วม ได้บุญบ่น้อย ลองเบิ่งว่าในขณะที่โลกมันฮ้อนมันฮน คนเอารัดเอาเปรียบ บ่มีระเบียบวินัย บ่เคารพกฎหมายบ้านเมือง บ่เคารพกติกาสังคม บ่เคารพศีล บ่เคารพธรรม ลูกบ่เชื่อฟังพ่อแม่ ลูกศิษย์บ่เชื่อฟังครูบาอาจารย์ บ้านเมืองบ่ฟังผู้นำ คนดี คนมีศีล มีธรรมนี่ กลายเป็นตัวตลก เป็นบ่แถวนี่ คนดีมีศีลมีธรรมกลายเป็นตัวตลก กลายเป็นคนบ่มีค่า กลายเป็นคนโง่หั่นเด้ แต่ว่าคนเกเร คนพาล เป็นบุคคลดี ได้หน้าได้ตา ได้ถูกยกย่อง ได้รับเสียงสรรเสริญ มียศมีบริวาร ขอให้รวย ขอให้ซื้อเหล้าสู่กิน นั่นล่ะคนดี แต่ว่าคันเป็นแบบนั้นทั้งหมด บ่อนใดล่ะสิอยู่ได้ แผ่นดินฮ้อนคือไฟ คนดีต่างหาก คนมีศีลมีธรรม คือพ่อใหญ่แม่ใหญ่ญาติโยมเฮาทั้งหลายนี่ คันคือเฮาอยู่กันจั่งซี้ มันสิเดือดร้อนบ่ ข่มเหงกันบ่ เอารัดเอาเปรียบกันบ่ บ่ ซุมหมู่นี้ย้านบาปนี่ แม้แต่คิดบ่ดีบ่งาม โอ้ย มันสิบาป เพิ่นย้าน ย้านฮอดความคิดเจ้าของเด้ ย้านมันเป็นบาป คันคิดบ่ถูกบ่ดี คำเว้าคำจาเว้าบ่ถูกแหน่ พลาดแหน่ โอ้ย ย้านบาป คันเว้าถึงครูบาอาจารย์ ก็ต้องขอขมาลาโทษ การกระทำทางกายกับพ่อกับแม่กับพี่กับน้อง คันมันบ่ถูกต้องก็ย้านบาป ต้องไปกราบขอขมา ได้เล่าสู่เพิ่นฟัง ได้สารภาพผิด คันจิตใจคนทั้งหลายเป็นแบบนี้แล้ว โยมว่าหมดโลกเนี่ย บ่ว่าสินับถือพุทธ คริสต์ อิสลาม พราหมณ์ สิกข์ คันจิตใจคนในโลกเป็นแบบนี้ สงครามมีบ่ได้ ปัญหาระหว่างประเทศมีบ่ได้ นั่นคืออานุภาพของศีลของธรรม ธรรมะคำสั่งสอนพระพุทธเจ้าหากเป็นจั่งซี้ ปู่ย่าตายายเพิ่นจั่งว่าว่า โตภาวนา คือบั้งน้ำบั้งทิง ฮอดฮ่มจิกยังสิได้ส่วยหลัง ฮอดฮ่มฮังยังสิได้ส่วยหน้า ฮอดฮ่มหว้ายังสิได้อาบกิน ได้จิบแก้กระหาย คันคนมีปัญญาแม่นสิเกิดมา มันสิทุกข์สิยาก ลำบากลำบนปานใดก็เอาตัวรอด แก้ปัญหาเฉพาะหน้าไปได้ ปลดเปลื้องภาระของชีวิตไปได้ งานศีลงานธรรมอาตมาจึงบอกว่า หนึ่งละเป็นงานบุญ สองเป็นงานศึกษาหลักธรรมคำสอนของพระพุทธองค์ ได้ทำความเข้าใจ ได้ฝึกหัดพัฒนา สูงสุดเป็นการยกระดับดวงจิตวิญญาณ ให้พ้นไปจากกองทุกข์กองกิเลส มันบ่แม่นเป็นไปบ่ได้เด้โยม มื้อนี้วันที่ 6 กุมภาพันธ์ 2559 บ่แม่นว่าการประพฤติปฏิบัติสิบ่มีผล ธรรมะเป็นอกาลิโก ปฏิบัติได้ให้ผลได้ไม่จำกัดกาล เอหิปัสสิโก เป็นสิ่งที่เรียกให้มาดูท้าพิสูจน์ สันทิฏฐิโก ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง แม่ขาวพ่อขาวครูบาอาจารย์ ผู้ได้มานั่งเจริญสมาธิภาวนา ได้เดินจงกรม ได้ฮู้จักรสชาติอยู่ คันเฮามีสติในอารมณ์ปัจจุบัน ยก ขึ้น ย่างไป เหยียบลง มีสติอยู่ที่เท้า ซ้ายขวา ซ้ายขวา หรือนั่งเบิ่งลมหายใจเข้าออก มีสติสัมปชัญญะ เห็นลมหายใจเข้า ลมหายใจออกชัดเจนเนี่ย จิตเฮาสลัดอารมณ์ ตัดอดีต ตัดอนาคต บ่ฮักบ่ซัง จิตเป็นอิสระอยู่กับเนื้อกับตัว นั่นคือจิตพุทธะ เฮาสิเฮ็ดตัวนี้ให้หลายได้จั่งใด ตื่มได้จั่งใด คันจิตที่สลัดฮัก ฮักซัง ถอนรักฮักชังออกจากจิตจากใจได้ นั่นคือจิตอิสระ นั่นคือจิตพุทธะ ฮักบ่มี ซังบ่มี กลัวบ่มี เกลียดบ่มี อิจฉาริษยาบ่มี ยะถาวิมุตตัง จิตตัง ปัจจเวกขติ พึงพิจารณาตามจิตที่หลุดพ้น มันมีอยู่หมดสู่คน เพิ่นเอิ้นว่านิพพานน้อย นิพพานชิมลอง นิพพานชั่วขณะ นิพพานตัวอย่าง มันมีอยู่ในใจ คันบ่เฮ็ด บ่ทำ บ่ปฏิบัติ จอด บ่ต้องแจ๋ว บ่มีทาง ฮู้แต่บ่ได้ซิม เข้าใจอยู่ตั๊ว ฮู้แต่บ่ได้ซิม จักหน่อยสิกินข้าว แต่งพาข้าวมื้อนี้ เอ้า เบิ่งแกงนี่เป็นตาแซ่บ อ่อมนี่เป็นตาแซ่บ เป็นตานัวคัก เหลียวเบิ่งด้วยตานี่ก็ว่ามันคักแล้วเว้ย แต่บ่ทันมาแตะลิ้นนี่ มันบ่ทันได้ซิม จากการได้ร่ำเรียน ได้ศึกษา ได้ทำความเข้าใจก็คักเติบ แต่ว่าคันได้ซิมล่ะ ได้ลงมือสู่การประพฤติปฏิบัติ โยมมาจากทางบ้านคือกัน ยืดตัวตรงๆ ให้นั่งลองมึง ยืดตัวตรงๆ หลับตาเบาๆ หายใจเข้ายาวๆ ลึกๆ หายใจเข้ารู้ หายใจออกรู้ มีสติวางไว้ที่จุดลมกระทบ ผู้บางคนอยู่ในฮูดัง ผู้บางคนอยู่ปลายๆ หม่องงวงดังเนี่ย ผู้บางคนอยู่ซานดัง ผู้บางคนอยู่ริมฝีปาก แล้วแต่คน เพราะว่าลักษณะของดังของปากบ่คือกัน หายใจเข้ามันกระทบมันสิเย็นนิดนึง เอาสติไว้หั่น แปะไว้หั่น จอบอยู่หั่น หายใจเข้าเย็นนิดนึง หายใจออกอุ่นน้อยนึง คันเฮาเห็นจั่งซี้ชัดเจน คันมันเด่นมันชัด สติมันกล้า มันตัดอดีต ตัดอนาคต ฮักบ่มี ซังบ่มี ย้านบ่มี กลัวบ่มี น้อยใจเสียใจบ่มี เห็นแค่หม่องลมเข้าลมออกชัดเจนปุ๊บ นั่นจิตได้พัก จิตได้พักโยม เฮาพักแต่กาย เฮ็ดเวียกเมื่อยก็ว่านั่งเซามีแฮง นั่งโดนก็ว่านอนเซามีแฮง นั่นคือพักผ่อนทางร่างกาย แต่ว่าใจเจ้าให้มันพักจักเทื่อ นอน มันมือกายหน้าผาก โอ้ย อันนั้นน้อ อันนี้น้อ ผู้นั้นน้อ ผู้นี้น้อ โดนเติบ หายใจใหญ่ พลิกตึบไปอีกข้างหนึ่ง คึดอีก ใจสิขาดอีหลีอีหลอบัด พลิกไปอีกทางหนึ่ง หมดคืนอย่างแจ้ง นอนบ่หลับ ฮู้ นั่งกินข้าวอยู่ กับแกงปลาฮ้อนๆ แกงไก่ใส่ใบบักขาม ใส่หัวสีไค ใส่ข่าอ่อน หอมห่วยๆ ซดแซ่บแต่ลิ้น แต่ว่าใจคิด ห่วย อย่ากลืนน้ำลายแม่ล่ะ มันเป็นตาซดปวดไปเนาะ คือยาย แกงไก่บ้าน อายทวนๆ แล้วบ่มีจักหน่วยบักขามอ่อน ใบบักกูดก็มี สีไคก็มี ข่าก็มี แซ่บคักแล้วเว้ยว่ะ แต่ว่าใจคิดมันสิกลืนลงบ่ล่ะ นั่นคือจิตมันบ่ได้พัก รู้โตนมันบ่ บ้ากับใจนี่บ้าเด้โยม ใจเป็นใหญ่ ใจเป็นประธานทุกอย่างอยู่ที่ใจ สำเร็จที่ใจ บ้ากับใจเป็นบ้า บ่แม่นโตเป็นบ้าเด้ อ่านว่าบักผีบ้า ต้องขออภัยเด้อ เฮ้ย ผีบ้า มันบ่ได้ด่าคนเด้นั่น บ่ได้ด่าร่างกายเด้ แต่ว่าคนบ่ฮู้เรื่องก็ว่าแต่บ่ด่าเอาโตมันนั่นเด้ แต่ว่าจริงๆ น่ะ ใจมันเป็นบ้า ใจมันสุข ใจมันทุกข์ ใจมันร้อน ใจมันเย็น ใจมันดี ใจมันร้าย คันว่าใจดีแล้วเพิ่งได้ โอ้ย พ่อใหญ่นั่นลาวปากร้ายซื่อๆ ดอก หน้าลาวร้ายซื่อๆ แต่ว่าใจลาวดี เป็นจั่งใดบัดนี้ ไผย้านนั่นว่าใจดี บ่มีผู้ใดย้านแน่น แต่ว่า โอ้ย อีนายอันนั้น เบิ่งหน้าเบิ่งตาเบิ่งรูปเบิ่งร่าง งามปานนางฟ้า แต่ว่าใจดำ แม่ใหญ่ คันเขาว่าเจ้าใจดำแล้วเจ้าสิว่าเป็นจั่งใดบัดนี้ งามซื่อๆ ดอก แต่ว่าใจดำ หมดสภาพเลยบัดนี้ บ่มีผู้ใดอยากใกล้ ใจร้าย ขี้อิจฉา ใจหมดเลย เฮ็ดจั่งใดสิให้มันได้พักได้ผ่อนนะ งานนี่คืองานพักผ่อนจิต พักผ่อนใจ พักผ่อนวิญญาณ มันจั่งเป็นบุญ ว่าเว้าหว่างหนึ่งหั่น ทุกคน เพราะว่าพ่อครัวแม่ครัว ลูกเต้าเหล่าหลาน เลิกโรงเรียนมาหั่นผักหั่นหญ้า มาเป็นหมู่แม่ป้าพ่อลุง เตรียมกับข้าวกับน้ำ ล้วนแต่มีส่วนร่วมในบุญในกุศลทั้งหมด อยากมีแนวเว้าหลายๆ หลายๆ ที่จริงมันหลายแฮงดอก สิมาแก้มือ สิแก้คักแก้แน่เว้ย มื้อนั้นบ่แม่นอาตมาลืมเด้โยม อาตมาเขียนกระดานไว้ว่ามันที่ 5 คักๆ เลยเด้เดี๋ยวนี้ ก็ว่ามื้อนี้ฟ้าวไปอุบล มื้ออื่นสิไปบ้านโพนทอง ก็ยังเว้าอยู่ บัดไปอยู่อุบล กำลังอยู่ใน กสทช. ได้ยินแต่ครูบารับโทรศัพท์ โอ้ย มันไปบ่ทันแล้วยาย ตอนนี้อยู่อุบล แม่นคักๆ ว่ะ ก็ดีอยู่ บ่ได้มานี่ อาตมาก็เลยได้ไปสกล กลับมาฮอดวัดค่ำๆ โอ้ สกลเพิ่นก็อยากให้ไป ไปซะดอกเว้ย บ่ได้ไปบ้านโพนทองดอก ให้ครูบาเพิ่นโทรหาครูบาประสิทธิ์ ก็เลยว่า เอาไว้ก่อนเด้ออาจารย์ คิดเบิ่งก่อน คันพอมีแฮงก็สิไป มื้อคืนนี่ค่ำๆ มันจะเกือบทุ่มหนึ่งจั่งโทรมา โอ้ มื้ออื่นสิไปแก้มือดอกเด้อ มีแนวเว้าให้ฟังหลายโยม เรื่องหนึ่งเป็นเรื่องน่าดีใจอยู่ หว่างวันที่ 20 ฮอด 23 อาตมาไปพม่า เขาจัด 2 คืน ก็ขอเขา 3 คืน พอเขาให้ 3 คืน แต่อาตมาก็อยู่บ่ได้ ทางกรุงเทพฯ เพิ่นขอให้กลับมาร่วมประชุม อาตมาก็ปฏิเสธไปสองเที่ยวสามเที่ยว แต่เขาเจ้าก็ขอร้องว่าคันเฮามามันสิเป็นประโยชน์ สุดท้ายก็เลยกลับ ถิ่มหมู่ไว้ทั้งพุ้น 60 กว่าชีวิต อาตมาก็มากับครูบาเพิ่นนะ มาก็ย่างบ่ได้เด้ ตอนออกจากศรีสะเกษไปเทศน์โคราชก็เริ่มย่างบ่เป็นขู่เป็นคนแล้ว เข่งหมด ฮอดกรุงเทพฯ ก็ได้โซมขึ้นบ่อนนอนอยู่โรงเรียนรุ่งอรุณ ยามมื้อเช้าได้ขี่รถเข็นออกจากโรงเรียนรุ่งอรุณ ขึ้นรถไปที่มหาวิทยาลัย จุฬาลงกรณ์มหาวิทยาลัย ไปร่วมประชุม นายแพทย์ประเวศ วสี มาเป็นประธาน แล้วก็บรรยายพิเศษ ประธานของ สสส. ของอาสมศีล ของสถาบัน แล้วก็โครงการวัดบันดาลใจ ผู้มีสถาปนิกทั่วประเทศ 70-80 บริษัท เจ้าอาวาสวัดที่สนใจในโครงการ 140 กว่าวัด น่าดีใจบ่ เว้า เพิ่นเว้าคือจั่งเฮาคักหั้นนะโยม เพิ่น โยมสิได้ยินอยู่ อาตมาเว้าให้ฟังปีกาย เขาเจ้ามาจอบเฮาเป็นปีกว่าๆ เปิดเผยโตช่วงเดือนก่อนพฤษภา อาตมาอาจสิจำผิด ก่อนพฤษภา ตั้งแต่ปี 57 ไหม เปิดเผยโตทีหลัง เดือนช่วงพฤษภางานขึ้นภูเขาวิสาขะ บูชาพุทธทาสรำลึก เขาเจ้าก็ได้มาร่วม จากนั้นมาสรุป จาก 30,000 40,000 กว่าวัดทั่วประเทศ เขาคัดเอาเก้าวัด วัดเฮาถืกคัดลำดับที่ 7 ภาคอีสานมีสองวัด วัดธาตุพนมกับวัดป่าโนนกุดหล่ม บัดเขาเจ้าเอิ้นมาประชุมบางหนึ่ง เขาเจ้าเว้าว่าที่ผลงานที่โดดเด่นเป็นประโยชน์ที่สุดในกลุ่มทั้งเก้าวัด คือวัดโนนกุดหล่ม ก็เลยอยากให้อาจารย์มาเว้า ก็เลยได้ตัดสินใจมา บัดพอมาฟังเพิ่นเว้าตั้งแต่อยู่ในห้องรับรอง อาตมาก็นั่งในรถเข็น ฟังเพิ่นเว้า ผู้ใหญ่เพิ่นเว้ากัน ดีใจอยู่ ดีใจหลายๆ เรื่อง ผู้ปกครองประเทศ ผู้นำสูงสุดของประเทศไทยเนี่ย บ่บอกว่าผู้ใด แต่เพิ่นเว้าถึงกันว่า ผู้นี้ห่วงใยพระศาสนา ห่วงใยประเทศชาติ ห่วงใยผู้คนอีหลี แต่เพิ่นฟังสามสี่คนที่มาร่วมเปิดงานในมื้อนั้น มาร่วมประชุม เพิ่นสิว่า แล้วแต่พี่หมอ พี่หมอจะเอายังไง พี่หมอบอกด้วย เรื่องราวทุกเรื่องหลายๆ อย่างนะ บัดพอแต่เข้าร่วมประชุมเปิดงานประมาณ 3 โมง อาตมาได้เว้าเกือบ 4 โมงแลง เป็นหยัง เพราะมันเวลายืดยาว มันมีหลายรายการ ขึ้นไปแต่แรกๆ ก็ได้แนะนำตัวกันซื่อๆ แล้วก็ลงมาก็นั่ง มันเป็นหอประชุม มันคือโรงหนังน่ะ เวทีใหญ่อยู่จั่งซี้ เก้าอี้ก็ค่อยสูงขึ้น สูงขึ้นไป ทางขึ้นทางลงก็มีตลอดแล้ว แอ้มฝั่งทั้งสองข้างก็มีคนอยู่เต็มหมดนั่นน่ะ พระเด่นๆ ดังๆ ในประเทศไทยว่าแม่นมา ห่วย 50 เปอร์เซ็นต์พุ้นเด้ บ่แม่นน้อยเด้ พระที่มีผลงาน มีชื่อมีเสียง ที่เฮายอมรับเพิ่นเนี่ย หลวงพ่อประยุทธ์ก็ส่งลูกศิษย์มา เทิงพระเทิงโยม หลวงพ่อประยุทธ์ ประยุตโตเนี่ย บัดสุดท้าย อาตมาได้ขึ้นกลุ่มสุดท้าย กลุ่มแรกกลุ่มถาวรวัตถุ โบราณสถานแหม กลุ่มที่สองวัดในชุมชนเมือง สามวัด กลุ่มละสาม กลุ่มละสาม เฮาถูกจัดอยู่ในกลุ่มเผยแพร่พระพุทธศาสนาอย่างมุ่งมั่น มีคำว่ามุ่งมั่นพร้อม ขึ้นไปหลวงพ่อปัญญานันทมุนี เจ้าคุณเจ้าอาวาสวัดชลประทาน อีกรูปหนึ่งเจ้าอาวาสวัดศรีทวี เจ้าคุณจากนครศรีธรรมราช อาตมาพาเด็กน้อยผู้เดียว หม่องมันเกิดจุดตื่นเต้น คือแต่ละวัดเขาสิมีภูมิสถาปนิก สถาปนิกที่มาออกแบบ เป็นอาสาสมัครจ้างเขามา สมมุติว่าจะให้เขามาวัด มาโนนโพนทองนี่ 100,000 เขาบ่มามื้อหนึ่ง มาซื่อๆ นี่ ย่างมาเบิ่งว่า เออ สิเอากุฏิตั้งบ่อนใด ห้องน้ำไปบ่อนใด ให้เขามาซอยคิด 100,000 เขาบ่มา มาซ้ำซื่อๆ นี่ล่ะ บ่ต้องเสียกระดาษ พอแผ่น บ่เสียปากกา พอขีด ก็บ่มา แต่เขามาโดยใจ มาซื่อๆ พวกสมัครเขามาใหม่ 70 กว่าบริษัท จะมาร่วมโครงการ แปดเจ้าอาวาสที่เว้าไปก่อน เว้าเรื่อง ส่วนใหญ่การก่อสร้าง มีเงินมีทอง 10 ล้าน 100 ล้าน หลวงพ่อวัดปัญญาเพิ่นก็เว้าปัญหาเพิ่นคือหม่องจอดรถบ่พอ ทุกวันอาทิตย์คนเข้าวัดประมาณ 5,000 คนต่อมื้อ หม่องจอดรถบ่มี หลวงพ่อเพิ่นว่าปัญหาเพิ่นรีบด่วน คือต้องสร้างตึกจอดรถ เฮ็ดจั่งใดบัดนี้ สถาปนิกก็ต้องคุยนำแต่ละกลุ่ม แต่ละวัด บัดมาฮอดอาตมาเขาก็ถาม ทุกรูปเขาก็ถามโจทย์ของหลวงพ่อ โจทย์ของพระอาจารย์คืออะไร บัดมาถามอาตมา โจทย์ของพระอาจารย์คืออะไร มีกี่ข้อ อาตมาว่าข้อยบ่ฮู้ ข้อยบ่ฮู้ว่าข้อยมีโจทย์จักข้อ คันนับเป็นข้อข้อยก็บ่ฮู้ คันสิให้มี ข้อยเอาข้อเดียว ข้อบักใหญ่ คือเฮ็ดจั่งใดคนในโลกนี่สิฮู้ว่าเจ้าของเป็นคน คนในโลกนี่สิฮักกัน คนสิมีศีลมีธรรมได้จั่งใด นี่คือโจทย์ข้อย ข้อยจั่งเฮ็ดงานบ่ฮู้เช้าฮู้ค่ำ บ่ฮู้อีหยังควรเฮ็ดก่อนเฮ็ดหลัง ข้อยคุบอันใดได้ข้อยคุบเลย มือขบก็ขบ ปากก็กัด พอแต่เว้าจั่งซั้น สถาปนิกโยมหมีบริษัทไอซอล่า เพิ่นก็ว่าเพิ่นมาวัดเฮาแต่แรก สิเอาหยังไปต่อสู้ คันว่าเป็นการแข่งขันกับอีกแปดวัด วัดเฮามีแต่ต้นไม้ มีแต่ความยากจน เพิ่นก็บ่มีแนวสู้ แต่มาเห็นแม่ใหญ่เฮานั่งอยู่ในเฟืองจั่งซี้ หนึ่งเดียว นอกนั้นเขานั่งตึกนั่งห้าง นั่งทับเงิน 100 ล้าน แต่ว่าเฮานั่งทับเฟืองมานะ เห็นแม่ใหญ่ โยมหมีเพิ่นว่า ผมละน้ำตาไหล โยมชมพู่ของอาสมศิลป์คือกัน เห็นคุณย่าคุณยายมาบริจาคเงิน 20 บาท บริจาคเงิน 20 บาท แล้วยิ้มอย่างหน้าตาบานนะ มันเป็นไปได้อย่างไร เขาบ่เคยเห็นนะโยม เขาเห็นแต่คนทานพัน ทานหมื่น ทานแสน ลางเทื่อทานเทื่อละแสนก็ยังนั่งหน้าบูดบูญูดอยู่ อันนี้ทาน 20 บาทแล้วยิ้มแป๋ยิ้มแป้น อาตมาก็ได้ที่ โยมทุกท่านก็คงจะเคยได้ยินว่า ศรีสะเกษนี่ยากจน จนกระทั่งกินดินก็เป็นข่าวมาแล้ว ก็เลยเว้า ชาวบ้านเฮายากจน จากก่อนๆ ชาวบ้านก็บ่เป็นแนวนี้ ได้เข้าวัดเข้าวา ฮักวัดฮักวา ฮักคุณงามความดี แต่มื้อนี้สิไปวัดก็ลำบาก เป็นหยัง หนี้สินรัฐเขา หมู่เจ้ารวย 100 ล้าน ก็ซื้อน้ำตาลโลละ 10 กว่าบาท กับแม่ใหญ่ข่อยผู้เป็นหนี้นี่ล่ะ ซื้อราคาเดียวกัน สบู่ราคาเดียวกัน ยาสีฟันราคาเดียวกัน น้ำปลาราคาเดียวกัน แล้วชาวบ้านข่อยทุกข์นี่มันย้อนไผ ย้อนบ่มีศีลบ่มีธรรม ย้อนการเอารัดเอาเปรียบ มือไผยาวก็สาวได้สาวเอา สิเฮ็ดจั่งใด สิแก้ปัญหาจั่งซี้จั่งใด ไห้เว้ย คนเงียบเลยบ่ตอนนั้น พอแต่ลงจากเวทีมา โยมหลวงพ่อประยุทธ์มากราบ ย่างลงจากนี่มานั่งส่ำนี่ ลาวก็สิเบิ่งบ่คักซั่นบ่ มากราบแล้ว พระอาจารย์มาจากวัดป่าโนนกุดหล่มใช่ไหม ใช่โยม มีอะไร โยมร้องไห้ เพิ่นว่า ไม่ใช่แต่โยมนะ ทั้งหมดอยู่ นั่งบน นั่งเป็นสั้น อยู่ใกล้ๆ โยมก็เป็น เอามือปาดหน้าพระก็เป็น แล้วมันเป็นอะไร มันบอกไม่ถูก เพิ่นว่า แล้วจะทำยังไงต่อไป อาตมาก็เลยบ่ทันเว้าหยัง ในใจหั้นมี หลวงพ่อวัดพระธาตุพนมก็นั่งฟังอยู่ข้างหลัง บัดสุดท้าย มื้อหลังนอนอยู่ มานอน หลังจากประชุมแล้วนอนวัดปัญญา บัดขี่รถกลับมาค่ำๆ ก็เลยโทรถามโยมชมพู่ จะสรุปงานวันไหน สรุปวันจันทร์ เขาสรุปวันจันทร์ พอเขาประชุมวันอาทิตย์ เขาก็พัก เขาประชุมวันเสาร์ พักวันอาทิตย์ วันจันทร์เขาสรุป ถามตอนค่ำๆ เพิ่นว่า ผู้ใหญ่เขาพอใจมาก มีความหวังมาก อาตมาก็เลยเห็นอยู่ ข่อยมีแนวสิบอกหมู่เจ้าอีกแนวหนึ่ง สิพาหมู่เจ้าป่วง สิป่วงนำข่อยบ่ เห็นอีหลีโยม โครงการแบบนี้ เกิดจากการย่างอ้อมศรีสะเกษมา 2 ปี เห็น การสิฟื้นฟูพระพุทธศาสนา ฟื้นฟูให้คนมีศีลมีธรรม สิเฮ็ดแนวใด แนวนี้ก็เป็นวิธีหนึ่ง ได้อีกแนวหนึ่ง แต่มันอยู่กับหม่อง แนวมันสิได้หลายกว่านี้ ย่าง แต่ว่าเมื่อยเด้ คืออาจารย์จรัญย่าง อันนั้นก็ได้หลาย แต่มันเกิน ก็ได้อีกแนวหนึ่ง แต่เว้านำความคิดอาตมาบ่ไปไกล อย่างอำเภอโพนทรายเฮานี่ อ้อมอยู่นี่ล่ะ จากตำบลนี่ไปตำบลนั้น อาจสิข้ามอำเภอไปแหน่ เป็นหยังสิ่งที่เห็น ปีกาย เวลาเฮาไปพักบางวัด ขอพัก เพิ่นบ่อยากให้พัก บางเทื่อเห็นหลวงปู่หลวงตาอยู่รูปเดียว หน้าออกพรรษาเนี่ย หลวงปู่หลวงตาอยู่ผู้เดียวนี่เหงาเด้ ห่อเหี่ยวใจเด้โยม อย่าหาเว้าเล่นเด้ บางบ้านญาติโยมก็บ่หัวซาพระ โอ้ย ภาษาพระผู้เดียวหนึ่ง ว่าหาแต่ไปก็ได้ดอกจังหันนั่น เพิ่นว่า ว้าย คันลองลาวบ่อยู่วัดแล้วเจ้าสิเฮ็ดจั่งใดล่ะเว้ย ก็ลองว่าลองเบิ่งติล่ะ กำลังใจนั่นสำคัญเด้ หาว่าพระบ่มีหัวใจซั่นบ่ เนาะหลวงปู่เนาะ พระก็เอาคนมาเฮ็ดเด้ แต่บัดเวลาเฮาไปเยี่ยม บางหม่องลางเทื่อก็บ่ทันเข้าใจ แพงสาดแพงหมอน ญาติโยมทายกก็เว้านั่นเว้านี่ บัดพอเฮาทำพาทำวัตรเว้าธรรมะสู่ฟังก็คลาย ยามมื้อเช้ามาจั่งหัน ก็อยากทำบุญตามประเพณีหั่นละ ผู้ละ 5 ผู้ละ 10 ได้ 1,000 2,000 เฮาถวายคืน แบ่งถวายวัดเป็นค่าน้ำค่าไฟ เครื่องหนึ่งถวายหลวงปู่หลวงตาไว้ใช้ซื้อหยูกซื้อยาซื้อน้ำปานะฉันเด้อ ยิ้ม น้ำตาไหล นำส่งจั่งหัน นี่ อาตมาจั่งบ่ได้ว่าโครงการธรรมญาตรา โครงการเดินธุดงค์บ่แม่น โครงการไปเยี่ยมยามพี่น้องที่บ่เคยฮู้จัก บ่เคยเห็นหน้า บัดเฮาสิหนีน้ำตาขูเด้บัดนี้ เกิดความฮักความแพงความเป็นน้ำหนึ่งใจเดียว โยมวัดภูเขาทอง ที่อาจารย์จรัญเพิ่นไปพักอยุธยา เพิ่นก็คิดว่าอาตมาย่างนำตลอด เพราะว่าครูบาเพิ่นมาย่างนำอาจารย์จรัญ ก่อนย่างอาตมาได้มาให้โอวาท มื้อนั้นเพิ่นก็ว่าสิไป แต่อาตมาบ่ได้ไปเยี่ยมจักมื้อปีนี้ พอแต่เลิกจากประชุมมาออกข้างนอก อาตมาก็เว้าเรื่องนี้ เพิ่นก็ว่า ใช่พระอาจารย์ วันที่คณะสงฆ์จะจากไปโยมร้องไห้ยิ่งกว่าแม่ตายอีก เพิ่น เพราะวัดเรา วัดภูเขาทองเพิ่นน่ะ ตั้งแต่ก่อนน่ะ เขตวัดมันไปติดน้ำ ติดน้ำเจ้าพระยา แต่มันกลายเป็นวัดฮ้างมาประมาณ 100 ปี บัดพอเป็นวัดฮ้าง อิสลามมายึดเอาหน้าวัดติดกับน้ำนั่น กลายเป็นอิสลามไปครึ่งวัด มีเฮือนมีซานอยู่หั่น บัดคณะสงฆ์ไปพัก คนก็เข้ามาดีใจ ได้มีความสุข โยมมีความรู้สึกเหมือนกับว่าเป็นวัดเดียวกันทั้งประเทศ นั่นล่ะคือเป้าหมาย นั่นคือเจตนา คันมีโอกาสประชุมอีก อาตมาก็บอกเพิ่นจะเว้าเรื่องนี้ ให้สนับสนุนเรื่องนี้ บ่ต้องไปเรียกร้องดอกว่าขอศาสนาพุทธเป็นศาสนาประจำชาติ อาตมาท้าเลยว่า เกิดมาอีก 500 ชาติเจ้าก็บ่ได้ บ่มีทาง คันมันได้ มันได้แต่เหิง แต่เฮาสิเฮ็ดใจเฮาแนวใด ตุ้มโฮมกันจั่งใด ฮักกันจั่งใด แพงกันจั่งใด ซ่อยเหลือเกื้อกูลกันจั่งใด คันอยากให้มันได้เป็นโตหนังสือ มื้อนั้นเทศน์อยู่ราศี หักคอคนใส่หน้านกกดโลด พวกอดีต ส.ส. มานั่งอยู่นำ ก็เว้าเรื่องนี้ คนไทยหมดจังหวัดศรีสะเกษ คนร้อยเอ็ดหมดร้อยเอ็ดไปเรียกร้องก็บ่ได้ดอกโยม ความคิดอาตมาเด้ บ่มีทางใด คันมันสิได้มีทางเดียว ส.ส. ยามมาหาเสียงนั่น จับมือถามเบิ่ง ข้อยสิเลือกเจ้า หมดหมู่ข้อยสิเลือกเจ้า เจ้ารับปากได้บ่ว่า คันเจ้าได้เป็นแล้ว เจ้าสิเว้าในสภาว่าขอพุทธศาสนาเป็นศาสนาประจำชาติ เจ้ารับปากข้อยบ่ ซุมนั่นเว้ามันจั่งได้ เฮาหมดจังหวัดก็บ่มีกำลังท่อผู้เดียวเว้า นี่ แต่ว่าคันความเป็นจริงเนี่ย คันเฮาเฮ็ดจั่งซี้เด้อญาติโยมเด้อ สรุปแล้วเด้ คันเฮาเป็นอยู่จั่งซี้ สอนลูกสอนหลาน พาลูกพาหลานมาเฮ็ดมาทำ พาเขาเข้าวัดเข้าวา มื้อวันเสาร์ วันอาทิตย์ วันหยุด ให้ลูกหลานลงวัดลงวาได้จั่งหัน ฮู้จักกราบจักไหว้ สอนเขาว่าอันนั้นบาป อันนี้บุญ อันนี้ดี อันนี้บ่ดี อันนั้นพระสงฆ์องค์ข้าเจ้า อันนี้แม่ป้าพ่อลุง ปู่ย่าตายาย ให้มีความเคารพนับถือ มีความอ่อนน้อมถ่อมตน มีความกตัญญูกตเวที ฮักวัดฮักวา นั่นคือการปลูกศีลปลูกธรรม ปลูกลูกปลูกหลาน เฮามีผู้หลักผู้ใหญ่ มีผู้เฒ่าผู้แก่ เป็นหลักไชไม้เท้าให้บ้านให้เมือง โยมกำนันก็เป็นหลักเป็นแก่น เอาใจใส่เรื่องศีลเรื่องธรรม ผู้ใหญ่บ้านก็คือกัน เฮาเป็นจั่งซี้ ชุมชนเฮามันดี เป็นประเทศอันเหมาะสม เป็นประเทศอันสมควร ญาติโยมพี่น้องเฮาก็ถือว่ามีบุญ ได้มีกัลยาณมิตร เฮาเองก็มีสัมมาทิฏฐิ มีความเห็นอันถูกต้องดีงามชัดเจนถูกต้อง ให้รักษาสิ่งนี้ ทุ่มเข้าไป เทเข้าไป ฮักของเจ้าของ นั่นล่ะ เฮาสิรักษาศีล รักษาธรรม รักษาวัดวาศาสนาไว้ได้ จะเป็นสมบัติส่งสืบทอดไปฮอดลูกฮอดหลาน ก็ขออนุโมทนาสาธุกับญาติโยม กับครูบาอาจารย์ พระสงฆ์องค์เณร พระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอโพนทราย ได้มาเป็นประธาน เป็นกำลังจิตกำลังใจ ให้ลูกให้หลาน ทั้งฝ่ายสงฆ์ฝ่ายฆราวาส ก็กราบขอบพระคุณ ขออนุโมทนาสาธุอีกเทื่อหนึ่ง ท้ายที่สุด ก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีที่มีทั้งหมดทั้งมวล ในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่ง ให้ญาติโยมทุกคนทุกท่าน จงเจริญงอกงาม ในพระสัทธรรมคำสั่งสอนขององค์สมเด็จพระบรมศาสดา จนนำพาตนให้พ้นทุกข์ พบสุขทุกทิพาราตรีกาลโดยทั่วกัน ทุกท่านทุกคนเทอญ สาธุ